హలో పీపుల్, వెల్కమ్ టు విలేజ్ మీడియా వ్లాగ్స్. ఈరోజు ఎవ్రీ ఇయర్ మేము ఫ్రిడ్జ్ కూడా క్లీన్ చేసుకుంటామండి. ఎందుకంటే అది లైఫ్ టైం బాగుండాలి కాబట్టి. దానికోసం ఫస్ట్ మనం ఈ కంప్రెసర్ పార్ట్ అదంతా బ్రష్ చేసేసిన తర్వాత అలా కవర్తో సెక్యూర్ చేసుకోవాలి. వాటర్ పడకుండా ఎక్కడెక్కడైతే వైరింగ్ సిస్టమ్ ఉందో అదంతా కవర్తో సెక్యూర్ చేసుకుని అప్పుడు వాటర్తో ఒకసారి తడుపుకుని కడుక్కున్న తర్వాత మళ్ళీ సోప్ ఆయిల్ పెట్టి కడుగుతాము. ఏదొక సోప్ ఆయిల్. అలాగే హోల్స్ ఏవైతే ఉన్నాయో బ్లాక్ అవుతాయి కాబట్టి ఒకసారి వాటి మీద ఊసతో కానీ ఆర్పులతో కానీ ఆ హోల్స్లో ఫ్రంట్ నుంచి పొడిచి, అలాగే బ్యాక్ సైడ్ కూడా ఒక హోల్ ఉంటుంది, దాని నుంచి పొడిస్తే అది బయటకు వచ్చేస్తుంది. వాటర్ క్లీన్ చేసేసుకుంటే అవి కూడా క్లీన్ అయిపోతాయి. ఇంకా అలాగే సోప్ ఆయిల్ పెట్టి మిగతాదంతా వాటర్ పెట్టి కడిగేసుకున్నామంటే ఫ్రిడ్జ్ లైఫ్ టైం కూడా బాగుంటుంది. అట్లా బ్యాక్ సైడ్ ఉన్న ఎండలో పెట్టి డ్రై చేసుకొని అప్పుడు వాడుకోవాలి. మా వీడియో కనుక నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్.